우동 사랑해. 미트볼에 고등어 조림 사랑. 빠이야드 바지락 수찜. 나 바지 이런 거 모르는데 먹은 적 있지만 잉크닝 뭐 소시지 야채볶음 내가 할까봐. 나는 이거 사랑해. 초밥. 나 콩국수 진짜 좋아하거든요. 이거 싫어하시는 분들도 있지만 저 콩국수 사랑해요. 크림소스 파스타 야끼소바 파스타 사랑해. 마파두부 사랑해. 양념치킨 대 해시탕. 잠깐만. 양념치킨 올라가요? Oh my god. Oh my god. 크림새우 올라가. 미안해. 나 먹고 싶은 거 바지. 지금 당장. 나 주어탕 별로 안 좋아해. 라죽이 대 후라이. 나 후라이탕 떡국질러. 난 떡국질러. 나는 라죽이. 나 진짜 미친. 와 이거 진짜 미쳤다. 둘 다 너무 맛있는데 나는 지금으로 따지면 어떡해? 어떡하지? 진짜 난 지금 찜닭 먹고 싶어. 너비안이 뭐야? 너비안이 이거 떡갈비 같은 건가? 진짜 마파두부. 나 뜨거운 거 먹고 싶어. 아니, 이렇게 보니까 콩국수 먹고 싶어. 크림새우 대 찜닭이야. 나는 크림새우 먹고 싶어. 나는 회대 리조또. 나 아니야, 광고 하지 마요. 춘준님 그거 하지 마요. 미안해. 그냥 취해서 이거 안 돼. 미안해요. 오마이 갓. 이거 어떡해? 이거 둘 중에 어떡해? 님들이라면 어떡할 거예요? 버섯 전골 대 떡국 어떡할 거예요? 애니영 헤이 먹치스 hello everyday hello hello 떡국? 나 버섯 전골도 맛있는데. 웃지마. 야 싫어. 따고 싫어. 탄탄면 먹고 싶다. 나는 물냉면. Korean food world cup. Yeah, drunk Ian so good. Yeah, I'm drunk.
but 지금 Korean food World Cup playing 딱꼭질 영어로 뭐야? 딱꼭질. 미안해요 딱꼭질 미안해요. 나 파스타 좋아해. 순대국밥 우동, 나 순대국밥 더 먹고 싶어요. 미안해요. 나 둘 다 좋은데 해장국 먹고 싶어요. 크림새우 대 파스타. 미안해요. 닭발자 산탄면 수제비요. 나 마파두부도 좋아하긴 하는데 나 떡국이요. 어떡해 이거? 이거 골라줘. 미안해요. 저 취해서 미안해요. 미안합니다. 저 지금 땡기는 거 미안해요 여러분들. 이거 골라줘. 자꾸 딱질해. 나 딱꼭질 계속 가면 돼? 어떡하죠? Bless you, thank you. I'm not corona. 잔치국수 대 칼국수. 나는 삼계탕. 헤이, 난 콩국수. 헤이, 난 I like 콩국수. 물냉면 I like 물냉면. 떡국 I like 떡국. Thank you. 누들 빈 누들 I like 누들. 어떡해? 이거 어떡해? 수제비 대 콩국수? 미친 거 아니야? 수제비. You know Korean food name is 수제비? 모르겠지? 수제비 먹고 싶어. 탄탄면 먹고 싶어. 나 이거 둘 중에 탄탄면 대 수제비 먹고 싶어. 나 먹고 싶은데 나 살찔 것 같아요. 미안해. 탄탄면 대 수제비인데 둘 다 먹고 싶어요. 죄송해요. 죄송한 건 아니고 딱꼭질 나와요. Some Korean dishes. 이거 왜 고른 거야 근데? 이거 왜 고른 거야? 탄탄면, 난 우육탕면, 탄탄면. 딱꼭질 나와. 탄탄면 떡볶이 탄탄면이요. So Korean.
탄탄면 집 다 닫았다? 지금 새벽 4시 40분이네? 지금 새벽 4시 40분이네? 기억 안 나겠지만 자고 일어나서 생각나면 탄탄면 두세 코 여든탕형은 하나. 준차님이 지금 주신 거 기억 안 나는 게 아니라 이거 시켜 먹을게요. 기억 하나도 안 나지 않네. 여기다가 적어 놓을 거예요. 감사합니다. 준차님 왕님 감사합니다. 준천 탄탄면 탄탄면 시켜 먹기. 감사합니다. 저 좀 위태로워 보이면 빨리 갈까요? 딱히 가고 싶진 않은데 제가 위태로워 보인다면 빨리 갈게요. 눈이 풀렸어요. 제가 봐도. 감사합니다. 어떡할까요? Some Korean dishes. 세팅이랑 맞아, 이거 자랑하고 싶어서 켰거든요. 뒤에 인테리어랑 조명이랑 자랑하고 싶어서 켰거든요. 고마워요 진진님. 아파. 조명 몇 개 쓰냐고요? 하나, 둘, 셋, 넷, 다섯, 6개. 6개. 6개인데 DSLR 쓰니까요. 전 6개. 2개? 2개면은 뭐 그 캠 못 쓰는데요? 미안해. 나도 취한 것 같아요. 우육탕이랑 그거 먹고 싶어. 딱국질 미안해요. 에미 00 미러리스인가? 저 이거 몇인지 몰라가지고 이거 봐야 돼요. 몇인지. 나 탄탄면이 안 팔아요. 가서 사면 모를게요. 나 그냥 가서 살까요? 가서 할까요? 미안. 갈게요. 조금 가서 나 잘게요. 자고 이거 자고 딱지질 나오니까 내일 올게요. 이거 켜놓고 가야. 딱지 계속 나와. 갈게요. 빠빠이.